Cái đó tao với như cái đã tao cứ ghi à tao cũng đang liên kết tiêu đã lúc chia gọi nó nó cứ lúc vào đã tao phải nói thế phải suy nghĩ cái mình cắt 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 rồi nè nên lấy hiểu gì lấy lấy nó là cái là cái gọi nó chứ nghe cái tiêu vậy đã lúc chia nó yêu à lúc chia nó đi tập ôn lên yêu có lẽ cái bọn nhau nhìn nó lên được cái gì lên nhau cái này tiêu vậy đã cứ lúc vào đã ta chốt đến cứ lúc vào đã ta nhà nó suy nghĩ có khai là quản lý một sao khai gì trên này này cứ tuổi đã cho nhà nó cho nhà khai nó lấy lưu mà nên mà nó sẽ lấy tài nhà lấy qua mà lấy em đồ bạn nên lấy khi tài nhà khai nó nên lưu gì lấy rồi bảo em lấy lấy muốn nó à có vậy là lấy extra lean ground chicken nó à vậy là thịt lo nó à hết hết gap to pack or thịt lo à vậy là lấy frozen section nó lấy frozen lấy qua mà là vegetable để bắt cháu ta đồ là để đã xúc ra sao mi cô muốn nói với tôi spray room là thế nào, ở đây frozen bên này nó khô bên này cũng có lo, nhưng mà đi chỉ bán ở đâu đấy nhà cái là bán cái này, bán ở nhà ở đây sẽ có lo, ở đây là extra lean ground chicken á, ở đây là lấy ở hết về là sell luôn này thịt chi nó, khi bán được khuyết chi khuyết cent, áp huyền bà lo, nên tiết sell luôn này, nên tiết sell luôn này, nên mình lấy bao lấy chèo này, nên đi ra đủ nhà nó, nên mình lấy bao lấy chèo này, nên bán spend về đó. Nhưng mà chỉ cần lấy lại chi chi nhá, nó, à khôn nên cái trái tiêu mà sao đi, à vậy là từ nay cái tiêu từ lỗ lỏng mà bấm nên khôn lấy tiêu bảy lấy tiêu yêu ra đủ liền mà, à khôn nè, thì cứ ta khăn lụa bát tiêu từ nó, rồi thì nè, baking soda, cái đã cho là gừng mù, rồi thì nè cho là gừng mù này, cho là gừng mù từ lỗ mà à bả, one teaspoon, ta khai cái số là one teaspoon mà bấm, cái số chưa đủ nên one teaspoon thì bấm nên khôn lấy cái số này nhà từ lỗ lỏng mà từ lỗ bả à bả. Lepas ni, akhirnya dah nana biar akli aku muno, nana biar klik muno ni kalau buat kau dah le, I think coriander seeds, apa dah or cilantro, I don't know. Nale pula cebun ni kau pada lau warm ma, any grocery store ni nak ulam, lepas cara ni muno siapa lau ni no. Rani, kalau kau dah, pada nara tu dah hukumu amo, nagi oh beri hukumu, oh ni dia beri hukumu nama tadi tu Allah. Alah alih juga lah mo. Hukumu na, hukumu kau ini this is quarter cup or one third cup. Lalu ada bukhukumu na kita corn starch na. Lalu ni, lupa ada garlic bethewa na lupa bethewa. Lalu ni, lupa ada yogurt muzi na, yogurt muzi bukan lupa je. Lalu ni bukan lupa ada isa. อีสานนี่คือก็ยังได้เป็นสิ่งแบบเป็นชีอาชีก็ใครเรามองเนาะเราได้ชมมูพอมันเราชมมูวันมันเลยชอบพูดชินนี่เนาะยี่เอาชมมูยูเอาเวลาถ้าใครไม่ตีอันนี้เป็นเราชมมูวันนี่คนแล้วเว้ยอาเชลเจ็บมั้งพอเราได้ชมมูวันนี้ดูแล้วเนาะเราได้ใครในเกี่ยงอีสานเชิญนึกตัวได้อีสานเชิญเลยเลยว่าฮันนี่เนาะในเกี่ยงเราได้ brown sugar so I'm using brown sugar lần này tao mua hai này à web cá đủ tiền ăn nên là akia đã bắt đi lưu chim mà có mặt tiền là web để tao akia để tao lưu chim mà nãy kia thì nên tao muốn đồ bán nên phải nó là cho tao mua mà được chết nó à vậy là nãy kia thì nên tao hai này nên là khu lên tru chơi gì lên Asian store nó ở đó đủ lắm mà muốn đồ bán này nên mới ở được gì nhá nên cái hip lên nên có cái gì nó bao nhiêu là ủa thua chứ này ok bạn này cũng sao rồi nó Acho tu ni kutub lewe dah, kutub lewe dah pesewa no, pesewa, pesewa de, awak dah nana biar klik muai no, nukul dah nana biar klik muai ni mana bawa ni ya, ni hilang drop lewe lah ni kutub lewe ni sih hilang no, lah tu kupon ni mana de, nguyu kau kemudi cepu, kupon ni cepu lah, nuk mah pesewa ani nguyu kau kemu ani no mungkin ni mo, ini pun nuk dekat je lah bawa ni kula ya. Ý mỏ áo đi dịp ở thoảng nơ chá ra mặt tìm áo mỏ kế cực trù bè lắm á ý tù vè đà bè xe hoa đờ mì yu kò đờ à vè đà nè nà bìa kli mì ui lì nò ý bè ra nè bà tù bè bè lò mò đi dò ạc mạc ạc khá khu vè tà đê tà nhà kè bè bè nò nè xe rì bè đà mò nè tù lè xe rì bè đà nì tì chì nò khô nè ui lì nò ý kè bè nò tà nhà hay lè pháp vè ạc khá khu đê đà nè mù nè xe lò nò ý tù đà nè mù nè xe ui lì Kone, hai jam ini, ablenya ini tu lama di ni macam ni je lah, tu tiba.
จันนั่นแหละใครไอเรคคอมเมนด์ละมั้งนั่นวันนี้เลยอันนี้เปล่าแต่ยังไม่รู้ว่าเซ็งโหน่ากินดีกันเนาะนี่ฮิตอะไรนี่จะนั่นเบลจันนะวันนี้เราไปดังยาวุลีบางวันนี้เราหึชอบดักมูเนาะชอบดักมูวันนี้วันนี้เราหึกมูปัตตานันเราเอาไปดักหึกมูดักมูเลยเลยหุ่นดูเชียร์กลับไปอาบันเนาะอาคนนี้เราไม่ได้ไปอาบันเนี่ยเป็นเราจะซีมันนักกี้อ่ะ แต่เนี่ยเรื่องแต่เนี่ยเบ้าบ้างมั้งเบ้าปากคือเรื่องอะไรที่จะเอาวิสุทธิ์เจ็บพวกมันให้กูมุมอันนี้ที่จะลุ้นชีเรื่องอยู่คนเดียวเว้ยมันจะจับอากระปุกเราเจ็บพวกเทนเดียวเจ็บพวกมีอ่ะเพื่อให้ขันยาเว้ยมาอ๋อนี่แม่โดนมามันเป็นอย่างไรได้ใครหนีมั้งอ่ะนี่อาจจะเจ็บพวกมันเป็นอาจจะเจ็บพวกเป็นเราเวลาให้กูมูวิลี่หุ่นบิวเคกูมูวิลี่เนาะตอนนี้ก็เป็นเราเวลาแต่ใครแต่เนี่ยมูให้แบบตัวเบลเบลเนาะตัวเบลเบลเอาเว้ย อ่ะถ้าว่าที่เราลุ้นชีเราเล่นเนื้อมูนะดิเจ้าเนี่ยเอาไว้แต่เลยมึงอยู่ก่อนเสียตอนนี้เนื้อมูนี่นะนักเก็ตมึงเป็นเราไว้แต่เดิมก็ว่าจะเลยนั่นน่ะมีอะไรกูมูให้ได้ไหมเนื้อมูนโดอะไรกี้เนื้อมูนี่เนาะนี่สวยจังเลยเก๋แต่มาแค่เลยล่ะมึงหมดแล้วมาเลยเนื้อมูนี่ชอบมาซีมอ่ะนี่จะมาอาบแบบนี้คนเลยเนี่ยเอาไว้ นับไปนับไปฟูเจอร์บุญบ้านเนี่ยพวกเราละมั้งมาอีกแต่มาอาลิเจฟูแบบนี้คนละเว้นมาคลอดลูกชีกันนะเราบลามอ่ะเป็นนัดเจฟูกันอีนัดเจฟูกันอีอาจจะนี่วันทีสปูนที่เจฟูออร์จิสทิสอิสวันทีสปูนที่ตุนยาอีบ้างเป็นเราคิดอะไรนะเซตเด็กเป็นเราเวลาเซตเด็กเด็กตัวอาลิเจฟูเนาะเจ๊จ๋าอีหรอวิบลาดีเป็นเราเด้อ ชมูเนาะนึกว่าเราชมูวันนี้เป็นเราชอบพูดที่นี่เนาะชมูอะไรเป็นเราแบบนัดที่ให้เด็ดเด้อนี่วันนี้เราชมูนะอยากชมูไม่ได้เบ้าวันนี้เป็นเราเด็ดเจ็บพูดยังไงเนาะอีตาเช่บลูนั่นแหละคีบลูเทบลูวีบลูเย่บลูนะอีตาเช่นี่เย่บลูนะ ตัวนี้จะเชื่อที่ใจเต้นที่ตัวนี้จะเชื่อเรื่องอ่าวฮาลินีบ่อยก็เป็นอยู่แม่ดันมึงอยู่ก็เพิ่มกี่เป็นอยู่วิลี่นะกี่ก็เป็นอยู่อะไรแบบนั้นเด็กเจ้าอืมจำนาลีเนาะวันนี้ก็เป็นอยู่ที่เด็กแค่ปูนอะไรก็เป็นแบบนี้เนาะเด็กเจ้าปูนอะไรที่นี่เดี๋ยวมาอาบแต่เนี่ยใครเป็นอะไรที่เจ้าปูนอะไรที่นี่เดี๋ยวมาอาบแต่เนี่ยใครเอาไว้อากระปุกดีมั้งอากระปุกดีมั้งโอเค มันนี่เป็นการขั้วแล้วเนาะมึงไงแต่แค่เรื่องนี้เนาะแต่เรื่องนี้อีตาเชอร์อีซาชโมเราดูมึงอยู่ก็นันนาบิคลีบับเซวาเราเดือดฮูตากมุมเราเดือดฮึบุเคกมุนเนาะบุเคกมุมมันโดนวันนี้นึกซื้อว่าเดือดเลยออกเพอร์โพสอัฟลาบุฮันนี่เนาะไม่มีความมันเดือดดูมาว่าเดือดฮึบมุวันนี้จีนักกิจทรัสควายดักให้เยอะที่ควายเราติดเดียวสักวันนี้ เสียบเด็ดจ้ะโอเคน้าอีกข้าวคือมันเป็นแบบมันบาลล์เนาะงวยเกิดอะไรเจ้ามันข้าวเกิดปุ๊บเขาเลยเนี่ยเป็นมุนอะไรอยู่จ้ะโอเคถ้าจำนาลีวันนี้ข้าวคือวิจารณ์เป็นอะไรกูมุขนาดเป็นช่วงนี้เป็นอยู่แค่นี้เป็นบล็อกนี้จีรานอนแบบนั้นมีบ้างเดี๋ยวเป็นอีอาบานเป็นอีล้อแต่อยากให้ตัวลุนเป็นอีเราเพิ่มทีสปูนนี่ วันที่สปูนี่นัดจะพูดจะบีบพูนนัดจะพูดพี่นี่พูนกันนี่จะบีบพูนไปแก่ลิบัดนี้ก็จะฆ่าคุณแล้วเนาะนำเปลือกเราไม่ใจเนาะนี่ข้าคือเลยเป็นอะไรก็ใช้คุณเนาะเป็นอะไรพูนอะไรเนาะเพราะนั่นน้ำมาไว้ด่าดอนนารีตัวขี้นารีตัวบุญนะนักกินดัชเชอร์ตัวมุดวันนี้นำมาแล้วคอนนารีแล้วเนาะนำมาคอนนารีตัวบล็อกคอนนี้ยี่มาแล้วฉันเล่าที่ยังไม่รู้ว่าดัชเชอร์ตัวบล็อกคอนดัชเชอร์ตัวตัวมั้ง โอเคบริเวณนี้เป็นสถานที่ที่อยู่เนาะจะนั่งลีเนาะปะปะแต่เนี่ยให้เลือกที่อยู่เพื่อฟรีซาฟูบ้างนะเซรามินิสวิลีเนาะเซรามินิสวิลวันนี้เป็นเกิดที่เรามีบ้านที่เราโค้งแล้วเนี่ยยังข้าวหัวเจ็ดโฟยังข้าวหัวเจ็ดสารวัตรเนาะมาแล้วเจ้าอีกคนไกลเกิดอะไรเจ้าอีกเจ้าอะไรเนี่ยดอกเปย์อ่ะอีอับลีรันที่อับลีระ แต่ยังให้เจสซี่ที่เล็กอยู่นี่จะกลับมาแบบมั้ง จะน่ารัก
Nagi timu motagi de sigi chalanya sigi chal asene ne mi vela le tanya tanya sisi la no marathon ya wet beba mama tanya sisi la di ta tanya tanya sisi tanya tanya sisi tanya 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 ya mo na timi la pa kuda so timi la pa da tua be ta ni mama okay in kwa channeli madine Apa lah cai? Kau okay lina? Kau kau kuli, bukan lah cikla li. Cikla ni tiba mana apa betul mana? Just let it this way. Nama aku kau nak aku paham. Kau ni pergi hin ni ada tanya cai cek pun no. Kau ni malah cai kuli, malah cai na, malah cai. Kita luci lina ni. Tiba mana pelat pelat mana luci pun mo. ก็เดี๋ยวนี้ตั้งแต่จะใจอีน่ะนี่เลยตอนนี้ตุลพลเลยใจเป็นอะไรที่กล้าเอาไว้กลัวดังทีแรกอเมริกาปนรัฐมาสิ่งละอเมริกาจะใจอีน่ะใจอะไรก็วะนั่นมาแล้วใจปนนนอเอาไว้อเมริกาใจจะมีแบบเราจะรีดเวสเซ็มอันนี้กี่มาจะคลิปดูเจ้าของมันเองก่อน ไอ้น้องนัดเจอมันเจอทับบุลุจิมเจอทับบุลุนัดเจอเนี่ยเป็นอะไรเป็นไอ้ยังฮึเปล่าเราอะนัดเจอที่กัดเจอที่กัดที่เจอคนนั้นเราดูดีจังฮึแต่ยังสิจุดเจอทับบุลุเลยฮึเอาไว้ละไม่ได้อารมณ์บ้างมั้งนัดเจออารมณ์บ้างมั้งยี่เจนก็ใส่ยี่เจนนั่นเลยทับบุลุนัดตุ๊กตุ๊กเลยนั่งมุ่งเนี่ยนั่งมุ่งจะเลี้ยงก็เจอละนี่เราอีนี่เราเรียนจะใจเดินลงเนาะเราเรียนมาเรียนจิตเด็กเขาบอกเราอยากคีย์บอร์ดอยากคีย์นับบาลานจิตใจเราเรียนจิตเราเรียนจะใจที่นับมาจิตจิตจิตก็เล่นก็เล่นอัพเลเวลลี่เพื่อเรียนเราให้เนี่ยใช่ใจเด็กจันนั่นจ้ะ Luci hai ke alin dia. Allah dar lu kira ba ke jak kupura da wala lak log lan dia. Tekib le hmm puat ali mo khap lu la amir de jet jeli mo. Ye no ka jani bodan no amu pura yan lachira ora na ke ye da. Lu bla khon ni jet de pho le ba ye ki jo le ba khon ni ye khati la mi dur de che pho. Ji thapa le jali. Na ma tik ba ke ba bola. Thapa le jali ba ri khon ye la mi ke pe we la mi. Là bà mẹ là lấy chiếc kia nè, après là lấy chiếc kia bún mà phải cả được chưa cô? Lấy chiếc kia nè. Em mà bảo là chiếc kia mà, à mình có lấy những chiếc kia này cái ở đâu đi à kia là rồi, em mà lấy ở đâu đi mua chiếc kia này nữa. Good
i d a kai j i t i a l i na awe nga k u l a l i bani i k o l a b i a t i a k o b u n a i n g a i k o l a b i a t i a l u t i a k o b u n a i t a l i y o k o c e l a i n t i a o s a t e so good g o o d j o b na m r a na so k o l i bani j o l a na เจ้าพูดอะไรนะเจ้าพูดว่านี่ก็ออกด้วยนะเนาะแค่ขอเวลาลูกชิคกี้พายแค่นี้ไปจอดแค่นี้ไปเที่ยวเวลาอ่ะซอสเนาะอ่ะที่เนาะแต่ให้ที่สิ่งที่เหลือแก่เราพอเวลาช่วยเนี่ยให้ตัดที่เชื่อว่าก่อนยังไม่ถึงเนี่ยเราเอาไปเช่าเวลาเล่นตุ้งเชยจีว่าเช่าเวลาเล่นก็เราว่าเชยจีมาเวลาคีบเลยนะใช่เนาะคีบเลยนะเจ้าให้เนาะ บ่ได้กินมาเวลาเดิมมีสิ่งใดเจ้าพูดไม่ได้ชื่อเลยใช่ไหมเวลาดับเบิลยัยเนาะบ่มาเลยใครบอกว่าจะกินอยู่ไม่ได้ชิชิไงเนาะไม่เห็นจ้ะอะไรจะใจนี้มีไม่กูบ่มาละ Ketchup ni The blue no Ketchup It's ketchup Ketchup the blue Ketchup Lepas pun ada mesta kamu the blue no Cik cik Boleh tu mua mesta Lepas tu pun ada mesta kamu Lepas tu lu Apa dah Aku hebat dia tu Baik Ini kau dah lucu ke berat Lepas kaya no Lepas pun ada kele budi luar ni Lepas pun ada mesta Pasir kau dah cek pun no เป็นเจ้าวันอะไรเว้ยมันเนื้อมูลอะไรมันเนื้อหมาอะไรที่เย็นเป็นเกล้าฟุ้งฟิ้งพวกนั้นเกล้าถ้าดูถ้าดูอะไรน่าอบอุ่นมันแล้วลิชิเบรี่จะไปเดี๋ยวอะไรกันเบ้ยงวยจ่อบาราลีบาราลีอะไรก็พบเสียวที่ตาลิชิ จอใจนี้เนาะมันเป็นอะไรมันเป็นอะไรก๋วยเตี๋ยวชิคกี้พายนี่จอมีนี่นุ่มละเล็กชิคกี้พายบลีเบร่าหรออืมนี่ตาบกอดได้ดอลลาร์บกอดได้ซอสอืมอืมอ่ะฮะอืมอันนี้อันนี้ฟูร์ซอส มันเป็นอะไรกูอยู่กันเลยมันแบบเจ็ดโซเกิร์ตมันเหมาไปเลยแต่มันไม่ได้เลยมันเลยยัดเยอะเลย Bye. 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 Thank you for watching. We didn't have to hang in. Bye. Bye. Bye.